अंदर की नमस्कार गोदराब चैनल की स्वागत इप्ड अर्जेंट ब्रह्मांड जरूरत मैं कर्नाटक सीरीज ने आपे पर्टिकुलर वीडियो चेयर कारणमेंटेक पदों सो ब्रह्मांड मन कर्नाटक सीरीज जो सड़न इपू आ वीडियो आपे पर्टिकुलर वीडियो पेटा की कोई रीजनस अदेटे चीटर मेरे आलरे तमिल चूसर असल आ तमिल की मन ानल की ए संबंध असल मैटर अने मतलब क्लियर चुपता पूर्ति विनि अंड इंट्रस्ट लेकिन डैरक्ट वीडियो स्की नो प्राब्लम बट मोटर व्लागिंग रईडिंग इंट्रस्ट उन्ना और मोटर व्लागिंग ानल नड़प्तना लेते यूट्यूबर आना वीडियो तक चूड़ा एंकंटे मिम्मेल्ल का चाल मंद कम सो ई वीडियो मेरे चूड़ा और दींप इंफर्मेशन आ पर्टिक्युर व्यक्ति एवं आ व्यक्ति मैं मोटर लाइन की संबंध में वीडियो ने सो स्की वीडियो चूँगी यूट्यूब यूट्यूबर आईना लेकिन मोटर ब्लागर आईना बैक रईड इंट्रस्ट उन्ना लेकिन वीडियो स्की सो मैटर एंटे वीडियो चूसा अत पेर अब्दुल करीम आयन की ना संबंध अने क्लियर चपेबना वीडियो ने आ पर्टिक्युर व्यक्ति ना फ्रेंड्स को ना पर्टिक्युर ना दिल्ली आ विषय सो एवरत विषय शेयर चुस्कोला सुमार वन मंथ बैक काल नाइट नैन भोजन से सब्सक्राइबर्स को नंबर इतना तेजे मैक्सिमम काल्स लिफ्ट चाल मंद गोप गोप यूट्यूबर्स लिफ्टर अंत वाल खाली उड़कु लेकिन इंकोक रीजन मैं वाक निंदेमको बट नीन लिफ्टान साध्यम वरुक नीन काल्स लिफ्टान अलग काल सो अभी फारे नंबर अच्छा एवरि ना पेर अब्दुल करीम अंडी नैन खत्तर काल मैं अल्फर्दन मोटर सैकिल्स अने कंपनी अच्छे उ खत्तर सो ने दाँटो सूपरवाइजर का वर्क ओके नाइस अंडी चपंडी सो मैटर एंटे मैं स्पॉन्सरशिप इंत पर्टिकुलर अमाउंट स्पॉन्सरशिप दा तो गोप्रो मैकबुक ड्रोन इवन पंप डाउट अदेटे मन के कंपनी स्पॉन्सर मुख्य इन मन की इन मन ानल की लक्ष सब्सक्रैबर्स लेर मन की स्पॉन्सरशिप वे तक सो मन की एडड़ो फार्म कंपनी मन के स्पॉन्सरशिप आटोमेटिक डे मन के सीन ले असल मन के स्पॉन्सरशिप पर्टिकुलर डाउट वो सो ए फस्ट मैटर एंड गोप्रो इस्मी ड्रोन लेकिन मैकबुक इस्म सो मे चाल बहुत लाइफ एक्कोदी रईडे सो नीन रईडी एक्ड़ो खत्तर कंपनी स्पॉन्सरशिप वाल वाल उपयोगे वाल षोर ओपन हैदराबाद स्टोर सो आ स्टोरी संबंधी प्रमोट चेयर इन मैटर एंडे मैं वीडियो अला यूट्यूबर आये पेर जेएस फिल्म्स जेएस पाजी वन आफ द बेस्ट यूट्यूबर मोटर ब्लॉगिंग तुरुम खान आयन सो आये पेर आडेट फस्ट मैं आये अड़का आय ऐट्यूड नचले क्यार्टर नचले सो मैं अड़ना जेएस फिल्म्स एक् मैं अब बच्चेगल आयन तो कंपारीजन अनवसर मैं मेसेज पेटना आज चूडर अंतम उठर आयन की सो मन की डे अंत यूट्यूबर की इवन ान मन के नैक्स्ट इंका चाल मंदिर कहते मैं एडो लास्ट उठा लास्ट नीचे पद गंटो इंटा सो डे सर कंटिव विदा असल नेता विदा हलो हलो चपंडी करीम माटा खतर करीम गारु चपंडी अल फर्दन అది మన మోటార్ కంపెనీ పేరు అది ఓకేనా ఏంటండి ఇది అల్ఫర్దన్ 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 ఓకే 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 అది మా కంపెనీ నుంచి అది ఇది చేయాలి మీరు అంతే ఓకే నుకాటి అనేది మన కంపెనీలో ఒక బైక్ అంతే కానీ మొత్తం ఆల్ వెహికల్స్ ఉంటాయి మా బైక్స్ ఆహా ఇదే నేను చెప్తాను ఇది ఇప్పుడు ముంబైలో ఇది ఓపెన్ చేయబోతా ఉన్నాం అందుకోసం అల్ఫర్దన్ గ్రూప్ లో ఇది ఇండియాలో మొదటిసారి ఓపెన్ చేయబోతున్నాం అందుకోసం మీకు రివ్యూ ఇవ్వాలంట అనేది అదే ఓకే నా దాన్ని రివ్యూ ఇస్తాను తప్పకుండా అంటే ముంబైలో మన స్టోర్ ముంబై గానీ చెప్పేది ముంబై గానీ ఢిల్లీ గానీ హైదరాబాద్ గానీ నేను హైదరాబాద్ కి చేయండి ఎందుకంటే ఇక్కడ రైడర్స్ ఎక్కువ ఉంటారు అంటే ఎక్కువ సేల్ కూడా అవుతుంది అని ఇక్కడ మన కొంచెం ప్రపోజ్ పెట్టినాను మన బాస్ కి ఓకే కరీం ఇంకా చూద్దాము హైదరాబాద్ అంటే ఇంకా బాగుంటుంది అని చెప్పాడు మీ రోజు రోజు ఫోన్ చేశాడు మీకు పర్టిక్యులర్ అమౌంట్ మీకు కన్ఫర్మ్ అయిపోయింది అని చెప్పి ఒక మెసేజ్ ఆయనే సృష్టించేసుకుని ఆడే ఆయన అంటే కూడా వేస్ట్ ఆడే సో ఆడే సృష్టించేసుకుని వాడే సృష్టించుకుని
ఆ మెసేజ్ వాడికి పెట్టేసుకుని, ఇదిగోండి సార్ మీ డబ్బులు మీకు వచ్చేసినాయి, నేను ఒక మనిషితో మీకు చెక్కు ల్యాప్టాప్ పంపించేస్తున్నాను అన్నాడు. సో ఇది అందరికీ సంబంధించిన విషయం, నా విషయం సంబంధించినది, ఎందుకంటే నేనేం పట్టించుకోలేదు, ఎందుకంటే నేనేం వర్క్ చేయలేదు, వర్క్ చేసిన డబ్బులు నాకు రాకపోవడం కాదు. మోటివ్ బ్లాగర్స్ అంటే వెటకారమా, లేకపోతే యూట్యూబర్స్ అంటే చులకన్నా నాకు అర్థం కావట్లేదు. అంటే బైక్ రైడింగ్ చేసేవాళ్ళన్నా బైక్ మీద తిరిగే వాళ్ళన్నా వెటకారంగా ఉందో నాకు అర్థం కావట్లేదు. అంటే వీడు ఎంత విధం అంటే, వీడు ఎంత వరస్ట్ ఫెయిల్ అంటే, నేను ఎందుకు ఈ వీడియో చేస్తున్నానంటే, ఇలా ఎంతమంది మోసపోయారు, లేకపోతే ఎంతమందిని మోసం చేస్తున్నాడు వీడు. మా బ్యాంక్ డీటెయిల్స్ కూడా తీసుకున్నాడు. సో బ్యాంక్ డీటెయిల్స్తో ఒకవేళ రేపొద్దున ఏదైనా నా నా దగ్గర ఉండేది 4,000 3,000 మా 5,000 రూపాయలు 500 ఉంటాయి, ఆ అమౌంట్ కూడా డ్రా చేసేస్తే ఏంటి పరిస్థితి? అది మీ బ్యాంక్ డీటెయిల్స్ కొంచెం అర్జెంట్ పంపించండి. ఓకేనా? బ్యాంక్ ఓకే అండి. ఓకే, అర్జెంట్ ఇప్పుడే కావాలా? మన హౌసెస్ లో వెళ్ళిపోతాను లోపలికి. సైబర్ క్రైమ్ కూడా దారితీసే అవకాశం ఉంది ఇలాంటి వ్యక్తులు. సో మీలాంటి కొత్త కొత్త మోటివ్ బ్లాగర్స్ అయితే మోసపోకండి. నాకు తెలిసిన విషయం పేరు అబ్దుల్ కరీం. మీరు ఫొటోస్ అయితే చూస్తూ ఉంటారు, మన వీడియోలో ఆల్రెడీ ప్లే అవుతున్నాయి. పేరు అబ్దుల్ కరీం, రొంపిచెర్ల అనే ఒక ఊరు అని అనుకుంటున్నాను, ఎందుకంటే నేను డీటెయిల్స్ సెర్చ్ చేస్తే ట్రూ కాల్లో రొంపిచెర్ల అని వస్తుంది. రొంపిచెర్ల తిరుపతి దగ్గర చిత్తూరు డిస్టిక్ అనమాట. సో వీడు ఏం చేస్తాడంటే మనకి వీడియో కాల్స్ చేస్తాడు. వీడు డ్రైవరో లేకపోతే బాత్రూమ్కి అడిగేవాడో నాకు సరిగ్గా తెలియదు అనుకోండి. సో డ్రైవర్ అనుకుంటా, అక్కడ డ్రైవర్ చేస్తాడు అనుకుంటా, మనకి వీడియో కాల్ చేస్తాను. హలో, నాదేంటి కార్ ఇది? ల్యాండ్ క్రూయిజర్ 150 లక్షల రూపాయల కారు ఇదే ఖత్తర్లో అని చెప్తాడు. సో ఆటోమేటిక్గా మీకు నమ్మకం కలిగించేలాగా మిమ్మల్ని మబ్బి పెడతాడు, అది ఇదని చెప్తాడు అనమాట. సో పెద్ద పెద్ద వేరే వేరే మీ దగ్గర ఇంకొక యూట్యూబర్ని అవమానించడం, వాళ్ళని తిట్టడం, వాళ్ళని రకరకాలుగా వాళ్ళ గురించి మాట్లాడడం, బ్యాడ్గా మాట్లాడడం ఇలా చేస్తూ ఉంటారు. సో మన తెలుగులో నెంబర్ వన్ మోటార్ టాప్ మోటార్ లాగర్ ఆయన గురించి కూడా ఆయన బ్యాడ్గా మాట్లాడారు. పేరు నేను మెన్షన్ చేయదలుచుకోవట్లేదు, కానీ ఆయన గురించి కూడా బ్యాడ్గా మాట్లాడారు అనమాట ఈ వ్యక్తి. సో ఏం చేస్తారంటే, ఇలా మోటార్ బ్లాగర్స్ని మోసం చేస్తూ ఉంటాడు ఈ పర్టికులర్ వ్యక్తి. సో నా బాధ్యత, నా మనవి ఏంటంటే, నాకు దీనివల్ల ఉపయోగం, మీరు ఈ వీడియో కొత్తగా చూసే వాళ్ళు సబ్స్క్రైబ్ అయితే చేయాల్సిన లే, ఈ వీడియోని అందరికీ షేర్ చేయండి. ఇలాంటి మనలాంటి మోటార్ బ్లాగర్స్ని, బైకర్స్ని, మన బైకర్ కమ్యూనిటీ ఉంది కదా, ఇలాంటి అవమానించి మోసం చేసే వ్యక్తులకి బుద్ధి చెప్పాలి కంపల్సరీ. సో మన తెలుగులోనే మాట్లాడాడు, తెలుగుడే. సో ఇలాగ మీ స్పాన్సర్ ఇప్పించేస్తాం, మీకు అది ఇప్పించేస్తాం, ఇది ఇప్పించేస్తాం అని చెప్పి అందరినీ మోసం చేస్తూ ఉంటాడు. సో ప్రతి ఒక్క బైకర్, ప్రతి ఒక్క మోటార్ బ్లాగర్ దీని గురించి స్పందించాలి, అందరికీ వీడియో షేర్ చేయాలి, అవమానంతో సిగ్గుతో తల దించుకోవాలి. ఎవడైనా బైకర్ని కానీ లేకపోతే మోటార్ బ్లాగర్ని కానీ యూట్యూబర్ని కానీ టచ్ చేయాలంటే భయపడాలి, వాడిని మోసం చేయాలంటే వణుకుతూ ఉండాలన్నమాట. సో ఇది మ్యాటర్. ఫోన్ చేసి ప్రతిరోజు ఫోన్ చేసేవాడు నాకు, ఫోన్ చేసి వచ్చేస్తుందండి మీ స్పార్ట్స్ వేసేస్తాను, మేము గోపురం అన్ని కొనేస్తాం, డ్రోను నేను డిహెచ్ఎల్లో పంపించేస్తాను, మీకు రేపు వచ్చేస్తుంది, ఎల్లుండి వచ్చేస్తుంది, ఇలా రకరకాలుగా మాట్లాడడం, మభ్య పెట్టడం, లేకపోతే వచ్చేస్తుంది అనంటే అబద్ధాలు ఆడడం, ఇలా చాలా చాలా చేశాడు. సో నేను నాకు ముందే అర్థమైంది, ఒక వినగానే ఇదే తేడాగా ఉందని అనిపించింది. సో రాను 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 తనకు తనే మెసేజ్ క్రియేట్ చేసుకోవడం, ఆ మెసేజ్ తను ఇప్పుడు ఫర్ ఎగ్జాంపుల్ చెప్తున్నాను, మీకు బ్యాంక్ బ్యాలెన్స్ ఉందనుకోండి, అవైలబుల్ బ్యాలెన్స్ 500 రూపీస్ అని చెప్పి 500 5 వచ్చి 2 0 వస్తాయి, 0.00 వస్తుంది, అంతేగాని 500 అని 500 రూపీస్ అని వస్తుందా మీకు బ్యాంక్ బ్యాలెన్స్ ఎస్ఎంఎస్ వచ్చినప్పుడు? రాదు. మనోడు ఏం చేసేవాడు, తన అకౌంట్లో 2.64 ఉన్నట్టు తనే మెసేజ్ టైప్ చేసేసుకుని రకరకాలుగా బిహేవ్ చేశాడు. సో తన ఫోన్ నెంబర్ మీకు స్క్రీన్ మీద డిస్ప్లే చేస్తాను, కత్తారు కాబట్టి మీరు వాట్సాప్లో మెసేజ్ చేయండి, తన ఫోన్ నెంబర్ మీకు స్క్రీన్ మీద డిస్ప్లే చేస్తాను, తన వాట్సాప్ నెంబర్, కత్తారు నెంబర్, ఇండియన్ నెంబర్ రెండు మెసేజ్ చేస్తాను. ఒక మోటివ్ బ్లాగర్ నేర్పిస్తే ఎలా ఉంటుందో, మీ పవర్ ఏంటో చూపించండి. దీనివల్ల ఇప్పుడు మంచి సిరీస్ ఇది, కర్ణాటక సిరీస్ సూపర్ డూపర్ హిట్ బ్లాక్ బస్టర్ నేను తీసింది, అంటే అలా కుదిరింది మనకి దేవుడి దయ వల్ల, చాలా బాగా వచ్చినాయి వీడియోస్. ఆ వీడియోని ఆపి కూడా ఈ వీడియో పెడుతున్నానంటే పొరపాటున ఎవరైనా మోసపోతారేమో, ఏదైనా డబ్బులు పంపించేస్తారేమో, లేకపోతే ఆయనకంటే ఆడికి వాడికి డబ్బులు పంపించేస్తారేమో అని చెప్పి భయంతో నేను వీడియో పెడుతున్నాను. మన వాళ్ళు అసలే కుర్రోళ్ళు ఎక్కువ, మనకి 18 to 25 ఏజ్ వాళ్ళే మన మోటార్ బ్లాగింగ్ ఐడెంటిటీని ఇష్టపడుతూ ఉంటారు. సో ఇలాంటి వాళ్ళు మోసపోతారు. ఈ మధ్యన మోటార్ బ్లాగింగ్ ఛానల్స్ చాలా ఎక్కువైపోయినాయి. సో 300 నుంచి 400 తెలుగులోనే ఉన్నాయి. సో వీళ్ళు ఎవరైనా మన వాళ్ళ లెక్కే, నా వాళ్ళ లెక్కే, నా తమ్ముడు నా అన్నయ్య అంత ఇంపార్టెంట్, వాళ్ళు కూడా అంత ఇంపార్టెంట్, ఎందుకంటే మన వాళ్ళు కాబట్టి, మోటార్ బ్లాగింగ్ అంతా బైకింగ్ కమ్యూనిటీ కాబట్టి. సో ఎవరైనా మోసపోతారేమో అన్న ఒక్క ఉద్దేశంతో నేను ఈ వీడియో చేస్తున్నాను. సో కర్ణాటక సిరీస్ డిస్టర్బ్ అవ్వదనుకుంటున్నాను, నెక్స్ట్ వీడియో బాగుంటుంది అనుకుంటున్న రెస్పాన్స్. బట్ మోటో బ్లాగర్ని టచ్ చేయాలంటే ఎవడైనా భయపడాలి, తెలుగు బైకర్ని, ముఖ్యంగా బైకర్ని, బైకర్ అంటే ఎటకారంగా తయారైంది సమాజంలో, లోకం అయిపోయాం మనం. ఈ వీడికి బుద్ధి చెప్పండి. వీడి పేరు అబ్దుల్ కరీం, మళ్ళీ చెప్తున్నా, వీడి పేరు అబ్దుల్ కరీం, వీడి దగ్గర రొంపుచెర్ల తిరుపతి చిత్తూరు డిస్టిక్ అని మనకి తెలుస్తుంది ఆ డీటెయిల్స్ బట్టి. వాడి ఫోన్ నెంబర్ డిస్ప్లే చేస్తున్నా, క్రికెట్ ఆడుకోండి వాడితో, కబడ్డీ, వాలీబాల్, ఫుట్బాల్ ఆడుకోవడం నాకేం అభ్యంతరం లేదు, ఎందుకంటే నేనేం ఫోన్ చేయలే,
నాకు స్పాన్సర్షిప్ కావాలని, లేకపోతే నాకు ల్యాప్టాప్ కావాలని, లేకపోతే నాకు అది కావాలి, నాకు డ్రోన్ కావాలి, ఇది కావాలి, ఇదని అడగల. ఫోన్ చేయటం, రోజు టార్చర్ పెట్టడం, నన్ను నీకు పంపించేస్తున్నా వచ్చేస్తుంది, రేపు మా ఫ్రెండ్తో పంపించేస్తున్నాను, మీకు చెక్ వచ్చేస్తుంది, మీకు అన్ని స్క్రీన్ మీద డిస్ప్లే చేస్తాను, కుదిరితే వాయిస్ రికార్డింగ్ కూడా పెడతాను మీకు, మీకు చెక్ వచ్చేస్తుంది రేపు పొద్దున్న, మా ఫ్రెండ్తో పంపించేస్తాను, ఖత్తర్ నుంచి ఎక్కేసాడు, వైజాగ్లో దిగిపోతాడు అన్నాడు. ఒకరోజు అయితే వైజాగ్ ఖత్తర్లో ఫ్లైట్ ఎక్కేసాడు, వైజాగ్ నుంచి తాడేపల్లిగూడెం వాళ్ళు విజయవాడ, వైజాగ్లో దిగి తాడేపల్లిగూడెం వచ్చేటప్పుడు మీకు చెక్ ఇచ్చేస్తాడు డబ్బులు అన్నాడు. సరే చూద్దాం ఎంతవరకు ఏదో చూద్దాం అనుకున్నాను. ఏం చేశాడు, వైజాగ్లో దిగగానే క్వారంటైన్లో పెట్టేశాడు, అంటే పెట్టేశారన్న, వారం రోజులు అయింది క్వారంటైన్ పీరియడ్, ఇప్పుడు హోమ్ క్వారంటైన్ అన్న, మనిషి రాలే, ఇదేంటి ఫోన్ రావట్లేదు అని చెప్పి అడిగాను. ఏంటి ఫోన్ రావట్లేదు ఏంటి మీ దగ్గర నుంచి అంటే, నేను సరదాగా అన్నాను మీతో, సరదాగా చేశాను. అంటే మోటో వ్లాగర్స్ అంటే సరదా, బైక్ రైడర్స్ అంటారు సరదా, ఎటకారమా మీకు, లేకపోతే నాకు అర్థం కాదు. ఇంకొకటి, ఎవడైనా మోటో వ్లాగర్స్ని కానీ బైకర్స్ని కానీ వెటకారం చేయాలనుకుంటే మర్యాదగా ఉండదు, ఎందుకంటే మేము ఎవరికి సమాజానికి మేమే హాని కలిగించట్లా, మంచి మంచి వీడియోలు తీసి సమాజానికి చూపిస్తున్నాం, లేకపోతే మా లైఫ్ మేము ఎంజాయ్ చేస్తున్నాం, బైకింగ్ బైకింగ్ అనేది మాకు పిచ్చ, మేము మమ్మల్ని వెటకారంగా చూస్తే మర్యాద దక్కదు అని చెప్తున్నా. అండ్ ఏదో కోట్లు కోట్లు ఆస్తున్నట్టు ప్రతివాడు, అసలు అడిగి అవసరం లేదు, అక్కడ చేసి బాత్రూమ్ క్లీనర్ అనుకుంటున్నాను నేను, అక్కడ ఖత్తర్లో బాత్రూమ్ కడుగుతాడు ఏదో చేస్తాడు మొత్తానికి. సో బాత్రూమ్ క్లీన్ చేయడం అవమానం అని నేను అనట్లేదు, కానీ దానికి కూడా పనికిరాడు, అడుక్కు తినడానికి పనికి వస్తాడు, అడుక్కునేవాడు అనమాట, అడుక్కునేవాడు కానీ హీనం, మనల్ని అవమానించాల్సినంత అవసరం లేదు. సో వాడిని తప్పకుండా వదలవద్దు, వాడి స్క్రీన్ మీద వాడి ఫోన్ నెంబర్ డిస్ప్లే చేస్తున్నాను, వాడికి వాట్సాప్లో మోతం మోగాలి, అండ్ వాడి ఈ వీడియో అందరికీ షేర్ అవ్వాలి, వాడి ఫోటో అందరికీ షేర్ అవ్వాలి, వాడు తలదించుకుని మనకి క్షమాపణ చెప్పే వరకు నాకే కాదు ప్రతి ఒక్క బైకర్కి, ప్రతి ఒక్కరికి, నన్నే కాదు మీకు ఆల్రెడీ చెప్పా, నెంబర్ 1 పొజిషన్లో ఉన్న వ్యక్తిని, నెంబర్ 3 పొజిషన్లో ఉన్న వ్యక్తిని కూడా అవమానించారు తెలుగు మోటో బ్లాగ్స్, అండ్ హిందీలో జేఎస్ ఫిలిమ్స్ని అవమానించారు. సో వన్ ఆఫ్ మై ఫేవరెట్ నాగర్ జేఎస్ ఫిలిమ్స్, సో ఆయన్ని కూడా అవమానించారంటే నాకు రగిలిపోతుంది, మండిపోతుంది. నిజం చెప్పాలంటే మన టైం వేస్ట్ చేసి మన మనతో ఆడుకుని, అంటే మోటో బ్లాగింగ్ అంటే ఒక వెటకారం అయిపోయే ఇలాంటి నీచ్ కమీన్ కుత్తేగాళ్ళకి, నిజం చెప్తున్నాను నీచ్ కమీన్ కుత్తేగాళ్ళకి బాగా వెటకారం అయిపోయింది. సో అబ్దుల్ కరీం, నువ్వు ఈ వీడియో చూస్తున్నావు నాకు బాగా తెలుసు, నీకు మోటో వ్లాగింగ్ అంటే వెటకారంగా ఉంది కదా, నీకు మోటో వ్లాగింగ్ అన్నా బైకింగ్ అన్నా బైకింగ్ పవర్ అంటే ఏంటో చూపిస్తారు మా వాళ్ళు, కంగారు పడకు, నువ్వు ఎక్కడున్నా నీ కుటుంబం ఈ వీడియో చూస్తుంది, వాళ్ళని అవమానించావు నువ్వు, నువ్వు అబద్ధాలు చెప్పి ఏం సాధించావు నాకు తెలియదు, కానీ ఎందుకు అవమానించో మా ఎందుకు అవమానించో ఎందుకు అబద్ధాలు ఆడో ఎందుకు మోసగించో అనేది నీకు తెలియాలి, ఎందుకు అవమానించావు నీకు తెలియాలి. ఒరే కుక్క, నీకు మా పవర్ ఏంటి ఏంటో తెలుస్తుంది, మోటో వ్లాగింగ్ బైకింగ్ పవర్ అంటే ఏంటంటే, ఇది నేను ఆవేశంతో చెప్తున్నాను, నేను ఒక్కని గురించి నేనే మోసపోవాలా, నేనే డబ్బులు ఇవ్వాలి ఏం చేయలేదు, బట్ మన అకౌంట్ నెంబర్ తీసుకున్నాడు, నో ప్రాబ్లం ఏం కాదనుకోండి, బట్ నేను సైబర్ క్రైమ్కి కూడా కంప్లైంట్ చేద్దాం అనుకుంటున్నాను దీని గురించి, సో పోలీస్ కంప్లైంట్ కూడా ఇద్దామని నేను అయితే డిసిషన్ తీసుకున్నాను. మీ అందరి సపోర్ట్ కావాలి మన మోటో వ్లాగర్స్ని, ఇలా అవమానించే వ్యక్తిని, అంటే మనం ఏం చేయలే, సడన్గా ఒకరోజు ఖత్తర్ నుంచి ఫోన్ చేసి స్పాన్సర్షిప్ ఇచ్చేస్తాం మీకు, మన ల్యాప్టాప్ ఇచ్చేస్తాం, డ్రోన్ ఇచ్చేస్తాం, సరే ఎంతమందిని మోసం చేస్తున్నాడు, ఇంకా నాకు కొంచెం ఐడియా ఉంది కాబట్టి సరిపోయింది. కొత్త కొత్త వాళ్ళ పరిస్థితి ఏంటి, నిజంగా మనకు ఇచ్చేస్తాడేమో అని చెప్పి వాళ్ళు ఏదైనా డబ్బులు 10,000 కట్టిన 20,000 కట్టమని కట్టేస్తే ఏంటి పరిస్థితి. ఒరే ఒరే మోసం చేసే కుక్క, నువ్వు వీడియో చూస్తున్నావు నాకు బాగా తెలుసు, నీకు తగిన శాస్తి జరుగుద్ది, నిన్ను మా వాళ్ళు ఫైండ్ అవుట్ చేస్తారు, నీ రిలేటివ్స్ అయినా మీ ఫ్యామిలీ అయినా ఈ వీడియో చూస్తారు, వాళ్ళ ఫ్యామిలీ మెంబర్స్ బాధపడితే నన్ను ఏమనుకోవద్దు, ఎందుకంటే మీ ఎవడైతే వీడు ఉన్నాడు అబ్దుల్ కరీము, వీడు నీచ్ కమీన్ కుత్తే, వీడు అబద్ధాలు ఆడడంలో నెంబర్ 1 క్యాండిడేట్. సో నీకు బుద్ధి చెప్పడానికి మా కమ్యూనిటీ అంతా రెడీగా ఉంది, ఖబర్దార్, నీ సంగతి మా వాళ్ళు చూసుకుంటారని నాకు నమ్మకం ఉంది, కామెంట్ సెక్షన్లో కామెంట్ చేయండి ఈ వీడియో గురించి. సో ఇది నాకు డబ్బులు సంబంధించడం కోసం, వీడియోస్ వ్యూస్ రావడం కోసం, సబ్స్క్రైబ్ చేయమని చెప్పడం కోసం చెప్పట్లా, నాకు కావాల్సింది ఆడి వీడియో షేర్ అవ్వాలి, వాడి గురించి ఎవరు మోసపోకూడదు, అలాంటి కుక్కలు ఇంకొకరు ఎవడైనా ఇలాంటి వీడియో చేయాలంటే, ఇలా ఎవరైనా మోసం చేయాలంటే భయపడే విధంగా ఆడి వీడియో ఆడి ఫోటో అయితే షేర్ అవ్వాలని మీ అందరినీ కోరుకుంటున్నాను. సో అబ్దుల్ కరీం గారిని వదలద్దు, వాడి తుక్కు లేపండి, వాడి దుమ్ము రేపండి, వాడికి బైకింగ్ అంటే ఏంటో తెలియాలి, ఈ వీడియో అందరికీ షేర్ అవ్వాలి, వాడికి దుమ్ము రేగాలి, వాడి ఫోటోలన్నీ మీ స్క్రీన్ మీద డిస్ప్లే చేస్తాను, కుదిరితే స్క్రీన్ షాట్లు తీసి మీ యూట్యూబ్ మీరు మీ వాట్సాప్ స్టేటస్లో పెట్టండి, మీ ఫేస్బుక్లో షేర్ చేయండి, అందరికీ షేర్ చేయండి ఈ వీడియో. ఇది నా బాధ కాదు, ఒక మోటో వ్లాగర్ బాధ, నేను డైరెక్ట్గా వీడియో పెడుతున్నాను, వేరే మన ఫ్రెండ్స్ కొంతమంది ఉన్నారు యూట్యూబ్లో, లైక్ మన తెలుగు ట్రావెల్ వ్లాగర్ సందీప్, విజయ్ బ్రో, వీళ్ళకుండా నేను చెప్పాలా ఈ మ్యాటర్, ఎందుకంటే డైరెక్ట్గా వీడియో పెడతాం, వాళ్ళు కూడా చూస్తారు ఈ వీడియో, తప్పకుండా షేర్ చేస్తారు, రాజు కన్నబోయిన, నాని వేసిన అందరు వీడియో షేర్ చేయాలని నేను కోరుకుంటున్నాను. నీలు వాట్స్, రవితేజ కార్ వరల్డ్, అందరూ మన వాళ్ళే, యూట్యూబర్ని కానీ మోటో వ్లాగర్ని కానీ బైక్ రైడర్ని కానీ మోసం చేయాలనుకుంటే దడపట్టాలి, వెన్నులో వణుకు పట్టాలి,
నేను వీడియో పెట్టలేను అనుకున్నాడు ఏంటో నాకు తెలియదు కానీ నేను భయపడేది ఏమీ లేదు, నేను ఎవరిని మోసం చేయాలి ఆ వాళ్ళగా వాళ్ళ కుక్కలాగా. సో కుక్కకైనా విశ్వాసం ఉంటుంది. సో వీడికి పని పాట లేదు, బుద్ధి జ్ఞానం లేని ఒక వెధవ వీడు. సో వీడు అందరికీ షేర్ చేయండి. నెక్స్ట్ మన హంపి రెడీ అయితే అదిరిపోద్ది సిరీస్ త్వరలోనే రిలీజ్ చేస్తాను. నాకు ఎగ్జామ్స్ జరుగుతున్నాయి 14th నుంచి. సో రెండు బ్యాలెన్స్ చేయడం చాలా కష్టంగా ఉంది. వీడియోస్ కొంచెం లేట్ అయితే ఏమనుకోవద్దు, బట్ ప్రతి వీడియో అదిరిపోయేలా మీకోసం అందిస్తాను. బాయ్, వీడియోకి షేర్ చేయండి. థ్యాంక్ యూ.